వాడి డ్రెస్ వాడి అవతారం వీడి మొహానికి డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఈ వీడియో మన సబ్స్క్రైబర్స్ పంపించిండ్రు. సో 2-3 పంపిన వీడియో ఎక్సలెంట్ ఉంది ఫ్రెండ్స్. వీడియో అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది అండ్ కింద ఫోటో ఉంటుంది. సో మీరు ఫొటోస్ ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఏం చేస్తారంటే ప్లస్ ఐకాన్ మీడియా ఫొటోస్. సో మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఎక్కువ ఫొటోస్ ఉండవు, జస్ట్ 5-6 ఫొటోస్ మాత్రమే ఉంటాయి. సో మళ్ళీ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఫొటోస్ కంప్లీట్. 1 2 3 అండ్ 4 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. సో ఈ స్టార్స్ని కాసేపు ఆఫ్ చేద్దాం. సో ఇక్కడ వరకు యాడ్ చేసుకోండి. సో 1 2 3 4 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఫొటోస్ కంప్లీట్. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ లిరిక్స్ ఉంటుంది, మళ్ళీ దాని తర్వాత ఫోటో ఉంటుంది, దాని తర్వాత ఇంకో ఫోటో ఉంటుంది. సో మీరేం చేస్తారంటే సింపుల్గా వీటికైతే ఎఫెక్ట్ ఆల్రెడీ యాడ్ చేసి ఉంటుంది. సో ఇక్కడ ఈ ఫోటో ఉందిగా, దీనికి మాత్రమే కాపీ చేసుకొని పేస్ట్ చేసుకోవాలి. సో సింపుల్గా ఫోటో మీద టచ్ చేసి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి పైనుంచి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ ఫోటో ఉందిగా 6 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఈ విధంగా వస్తుంది. సో మళ్ళీ సెకండ్ ఫోటో సేమ్ ప్రాసెస్ పేస్ట్ టైల్. సో మళ్ళీ థర్డ్ ఫోటో సేమ్ పేస్ట్ టైల్. సో ఇంకో ఫోటో సేమ్ ప్రాసెస్ పేస్ట్ టైల్ చేసుకోండి. సో పేస్ట్ టైల్ చేస్తే ఆల్మోస్ట్ ఇక్కడతో కంప్లీట్. సో ఇంకా వేరే విధంగా చేయాలంటే చేసుకోవచ్చు ఎఫెక్ట్, కానీ ఇదే బాగుంటుంది అని ఇది చేసిన. సో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్ వీడియో. సో ఇప్పుడు ఇది కింద స్టార్స్ ఉంది కదా, దీన్ని ముందుగా ఇట్లా పైకి తీసుకురండి, మొత్తం పైకి వచ్చే వరకు. ఇప్పుడు దీన్ని అన్టిక్ చేసేయండి. సో ఈ విధంగా వస్తుంది. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.